హాయ్. వింటర్ వచ్చేసింది. చాలా మంది ప్రెగ్నెంట్ ఉమెన్ ఓపికి కోల్డ్ కాఫ్ అని వస్తున్నారు. సో ఈ వీడియోలో కోల్డ్ కాఫ్ తగ్గడానికి యూజ్ అయ్యే కొన్ని టిప్స్ నేను మీతో డిస్కస్ చేస్తాను. ఫస్ట్, సాల్ట్ వాటర్ గాగ్లింగ్. వార్మ్ వాటర్ లో సాల్ట్ వేసుకొని రోజుకి ఒక 3-4 టైమ్స్ గాగిల్ చేస్తే ఈ సోర్ థ్రోట్ కాఫ్ తగ్గడానికి యూజ్ అవుతుంది. సెకండ్, స్టీమ్ ఇన్హలేషన్. మంచిగా హాట్ వాటర్ తో వచ్చే స్టీమ్ ని మీరు ఇన్హేల్ చేస్తే ఈ కోల్డ్ తో పాటు వచ్చే హెడేక్ ని, నేసల్ బ్లాక్ ని, నేసల్ కంజెషన్ ని కూడా తగ్గించడానికి యూజ్ అవుతుంది. థర్డ్, వార్మ్ వాటర్ లో కొంచెం హనీ, లెమన్ లాంటివి కలుపుకొని ఫ్రీక్వెంట్ గా తాగుతూ ఉంటే కూడా ఈ సోర్ థ్రోట్ కాఫ్ తగ్గడానికి యూజ్ అవుతుంది. అండ్ జింజర్, తులసి లాంటివి కూడా మీరు తాగే టీస్ కానీ లేదంటే ఇలా వార్మ్ వాటర్ కానీ యాడ్ చేసుకొని తాగొచ్చు. ఫోర్త్, ప్లెయిన్ సిట్రజిన్ అయితే తీసుకోవచ్చు. అంతేగాని ఎలా పడితే అలా కాఫ్ సిరప్స్, యాంటీబయాటిక్స్ మాత్రం మీరు డాక్టర్ ప్రిస్క్రిప్షన్ లేకుండా వాడకూడదు. ఫిఫ్త్, మోస్ట్ ఇంపార్టెంట్, రెస్ట్, న్యూట్రిషన్, హైడ్రేషన్. కొంచెం కోల్డ్ కాఫ్ ఉన్న వాళ్ళకి ఎనర్జీ లెవెల్స్ కూడా తక్కువ ఉంటాయి, ఎస్పెషల్లీ ప్రెగ్నెంట్ ఉమెన్ కి. సో మీరు ప్రాపర్ గా రెస్ట్ తీసుకోవాలి ఆ ఇన్ఫెక్షన్ అంతా క్లియర్ అయ్యే వరకు. నెక్స్ట్, హైడ్రేషన్. చాలా మంది ఈ కోల్డ్ అలా వచ్చినప్పుడు వాటర్ అది సరిగ్గా తాగరు. బట్ అలా చేయకుండా కొంచెం వాటర్ అంటే వార్మ్ వాటర్ లాంటివి ఫ్రీక్వెంట్ గా తాగాలి. అండ్ ఫుడ్ కూడా బాగా ఫ్రీజర్ లో పెట్టినవి, చల్లగా ఉన్నవి అలాంటివి తినొద్దు. సాధ్యమైనంత వరకు వార్మ్ ఫుడ్ తినాలి. కొంచెం సాలిడ్ ఫుడ్ అలాంటివి తినలేకపోతే మాత్రం కొంచెం సూప్స్ లాంటివి ఫ్రీక్వెంట్ గా తీసుకోవాలి. అంతేగాని ఏం తినకుండా తాగకుండా మాత్రం ఉండొద్దు. అండ్ మోస్ట్ ఇంపార్టెంట్, ఈ కోల్డ్ కాఫ్ తగ్గకుండా డే టు డే సివియర్ అవుతుంది, లేదంటే దీంతో పాటు ఫీవర్ వస్తుంది, బ్రెత్లెస్నెస్ వస్తుంది, అలా ఇంకా వేరే ఏదైనా ప్రాబ్లమ్స్ ఉన్నా మీరు నెగ్లెక్ట్ చేయకుండా వెంటనే డాక్టర్ని కలవాలి.